मॉर्निंग चिल्ड्रेन, ओके ना, ओके। सेकंड लेसन होची हमारा गांव, हमारा गांव। हमारा गांव, हमारा गांव। దీంట్లో మనం దేని గురించి ఎక్కువ ఇంపార్టెన్స్ తీసుకుంటామంటే ఇక్కడ వచ్చే అక్షరాలు క, ఖ, ల, స, ల, స, ఆ, ఇ, ఈ కి మాత్రా, ఇ, ఆ, ఈ కి మాత్రా, ఇన్ మాత్రాఓ సే సంబంధిత, इन अक्षरों से संबंधित ज्ञान प्राप्ति करेंगे इस पाठ के लिए। चूँगी का से बने हुए शब्द क्या क्या होता है, पर का से बिना मात्रा वाला शब्द क्या है, कमल, कमल, कलम, कम, काम, कम, ये सब शब्द का से संबंधित है, का से आने वाले शब्द है ना, का से कमल बनता है, का से कलम होता है, का से काम होता है, का से कम होता है, कमल, कमल का मतलब लोटस, लोटस, कमल अंटे लोटस, कलम, कलम अंटे पेन, कलम का मतलब पेन, काम, काम मीन्स काम, काम अंटे वर्क, पनी, वर्क, कम, कम अंटे लेस, चला तक्कुव, लेस, तक्कुव, कम, ओके, अलागे कमा, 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 कमा अंटे अर्न, संपादन, अर्न, ओके, अलागे खा, इदी का तो वच्चिनटुवंटि अक्षरम, नेक्स्ट वन, नेक्स्ट वन चूडंडी खा, खा तो एम वस्तु खा, ख, दिन महाप्रण खा अंट, खा से कौन सा अक्षर बनते हैं, खा, खा से हमको खाना, फूड, खाना, फूड, खग, बर्ड, फूड, बर्ड, खग, बर्ड, खत, लेटर, लेटर, खत, लेटर, ओके, इतना मन ई खा तो अक्षरण मन तैयार చేసుకోవచ్చు, शब्दार मन तैयार చేసుకోవచ్చు, और तीसरा लेटर क्या है, तीसरा, तीसरा लेटर क्या है, ला, वेरी गुड, ला, ला से हम क्या बनेंगे, ला से बने हुए शब्द क्या क्या होता है ना, ला से बने हुए शब्द क्या क्या, ला, ला से हमको कौन कौन सा अक्षर बनते हैं, कौन कौन से शब्द बनते हैं, लता, क्रीपर, पादोर अंटम, लता, क्रीपर, గ్రేప్ వైన్ అంటాం కదా, అది కూడా ఒక క్రీపర్ లాంటిది, క్రీపర్ అంటే పాదు, లత, ఓకేనా, లాల్, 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 లాల్ కా మత్లబ్ కలర్, రెడ్ కలర్, లాల్, రెడ్ కలర్, లత, ఓకేనమ్మా, అట్లాగే లాల్, ఓకే, నెక్స్ట్ लाभ, प्रॉफिट, लाभ, प्रॉफिट, इतना मन लाभ तो अक्षर ना, अट्लागे स, नालुगोदी स, ला तो का तो कोई लेटर्स रास्कुना, अट्ला कोई वर्ड्स रास्कुना, अलागे खा तो कोई वर्ड्स रास्कुना, ला तो कोई वर्ड्स रास्कुना, इका सा तो ये वर्ड्स रास्कुना चूडंडी, सा, सा तो वच्चे वर्ड्स चूडंडी, सा, सड़क,
सड़क, सड़क मीन्स रोड, सड़क, सड़क अंटे रोड, ओके ना, सड़क, सर, सर अंटे हेड, हेड, सर अंटे सर अंटारु, सिर अंटारु, हेड, ओके, ओके ना मा, सड़क, सर, सामान, సామాన్, సామాన్ అంటే సామాన్ యుటెన్సిల్స్ అంటే కదా అది సామాన్, ఓకేనా? సో సామగ్రి ఇవన్నీ కూడా వస్తాయి, ఇవన్నీ కూడా సాతోడు చూడండి శబ్దాలు. ఇక ఈ ఆర్ ఈకి మాత్ర, ఈ ఆర్ ఈకి మాత్ర, జనరల్ గా మాత్రాలు తెలుసు కదా మనకి, ఇది ఈ మాత్ర, ఇది ఈ మాత్ర, ఇది ఈ మాత్ర, ई मात्रा, ई मात्रा, ई मात्रा से क्या नहीं, क्या बनते, ई मात्रा से, ई मात्रा से कौन कौन सा अक्षर बनते हैं, का प्लस ई, स्टूडेंट एक प्लस ई प्लस ल प्लस आ, आ की मात्रा कर पंडी प्लस ई मात्रा प्लस ला प्लस आ मात्रा कलिपिते किला, किला, किला चूडंडी, किला, किला का मतलब फोर्ट, किला फोर्ट, फोर्ट किला फोर्ट, अट्लागे इक्कड चूडंडी सेम ओत्तु मारुति मीनिंग एला वस्तुंदो चूडंडी, इक्कड कूडा चूडंडी का प्लस ई प्लस एल प्लस आ मात्रा कीला, कीला इदि किला, किला अंटे फोर, कीला अंटे, कीला अंटे नेल, नेल का मतलब नेल अंटे मेको, मेको कीला चूसारा ఒట్టి ఇటి పెట్టడం అనేది అర్థం వచ్చింది, ఒట్టి అటు పెట్టడం అనేది మరొక అర్థం వస్తుంది. సో అందుచేతనే హిందీ రాసేటప్పుడు కూడా మన ఒత్తిడి మీద చాలా దృష్టి పెట్టి చాలా జాగ్రత్తగా రాయాలి. అర్థాలు మారిపోతేనన్నా, అర్థాలు మారిపోతే పొరపాటున గీత పెట్టినా పొరపాటున గీత పెట్టకపోయినా గీత పెట్టవలసిన చోట పెట్టాలి, పెట్టకూడని చోట పెట్టకూడదు. పొరపాటున అటు ఇటు ఏ మాది మారినా అర్థాలు మారిపోతాయి, అర్థాలు మారిపోతూ ఉంటాయి, అనర్థాలు వస్తూ ఉంటాయి, చాలా జాగ్రత్తగా రాస్తూ ఉంటాను, ఓకేనమ్మా? సో ఇది ఈ మాత్ర ఆర్ ఈకి మాత్ర, ఇట్లా మనం చాలా శబ్దాలు రాసుకోవచ్చు. బట్ టైం బీయింగ్ కాబట్టి మనం కొద్ది కొద్దిగా చెప్పు చేస్తుంది, మనం తర్వాత వర్క్షీట్ లో వ్యాకరణం చెప్పినప్పుడు వర్క్షీట్ చెప్పినప్పుడు చెప్తున్నాం, ఓకేనమ్మా? నెక్స్ట్ నౌ లెసన్ లోకి వెళ్దాం. ఇప్పుడు మనం లెసన్ లోకి వెళ్దాం. అమారా గావ్, అమారా గావ్, గావ్ క్యా అర్థ క్యా హే, गांव का अर्थ क्या है? ग्राम, विलेज, ग्राम, विलेज. भारत देशानिकि ग्रामाले पट्टु कोम्मलु अंटारु, बेन्नि मुखालु अंटारु. एंदुकंटे मन तिने आहारं कानिवंडि, प्रतिदी कूडा मन तिने आहारं प्रतिदी कूडा ई ग्रामा नुंचि वस्तुंदि. अगर गांव नहीं होता तो पूरा भारत देश, पूरा दुनिया, पूरी दुनिया कैसे होता है कि भूखा से मर जाते, भूखे से मर जाते सब. सो इसलिए ग्राम देश देशाने के पट्टुक ग्राम अंटू उठा. ग्रामाल गुरी गांधी गारु ఏదైనా ఒక దేశం అభివృద్ధి ఎట్లా చెందింది, అభివృద్ధి ఎంతవరకు అభివృద్ధి చెందిందో చూడాలంటే ఫస్ట్ గ్రామాలను చూడడం అన్నమాట. అంటే గ్రామాలు అభివృద్ధి చెందితే ఆటోమేటిక్గా దేశం అభివృద్ధి చెందుతుందని మహాత్మా గాంధీ గారి యొక్క ఉద్దేశం. సో అటువంటి గ్రామం గురించి మనకి ఇక్కడ పాఠం ఇవ్వడం జరిగింది. అది గ్రామాల్లో మనం వెళ్తూ ఉంటాం, అమ్మమ్మ ఇంటికి నాన్నమ్మ ఇంటికి వెళ్తున్నప్పుడు, విలేజ్కి వెళ్తున్నప్పుడు అక్కడ మనకి చాలా ప్లెజెంట్ఫుల్ వాతావరణం కనిపిస్తుంది. అదే సిటీతో కంపేర్ చేసుకుంటే అక్కడ లైఫ్ చాలా హ్యాపీగా ఉంటుంది, పచ్చటి వాతావరణం,
చుట్టూ పచ్చని చెట్లు, చాలా చక్కగా ఉంటుంది వాతావరణం, గ్రామాల యొక్క వాతావరణం అంతా కూడా. పక్కనే ఎవర్ ఫ్లో అవుతున్నటువంటి చిన్న చిన్న కాలువలు కానివ్వండి, కాలువలు పట్ట పచ్చని పంట పొలాలు కానివ్వండి, ఇవన్నీ కూడా మనకి ఇక్కడ కనిపిస్తూ ఉంటాయి. చాలా ప్రెసెంట్ఫుల్గా ఉంటుంది, చాలా ఆనందంగా ఉంటుంది. సో అటువంటి ఒక గ్రామం గురించి మనకి ఇక్కడ పాఠం చెప్పడం జరిగింది, వినండి. హరా భరా హై గావ్ హమారా, లగతా హమ్కో ప్యారా ప్యారా, నల్కే పాస్ హమ్ నహాతే, ఈక్ ఔర్ ఇమలీ హై కాతే, కిసాన్ ఖేత్ మే హల్ చలాతే, తరహ తరహ కే అన్న ఉగాతే. హరా భరా హై గావ్ హమారా, లగతా హమ్కో ప్యారా ప్యారా, నల్కే పాస్ హమ్ నహాతే, ఈక్ ఔర్ ఇమలీ హై కాతే, కిసాన్ ఖేత్ మే హల్ చలాతే, తరహ తరహ కే అన్న ఉగాతే. హరా భరా హై గావ్ హమారా, లగతా హమ్కో ప్యారా ప్యారా, నల్కే పాస్ హమ్ నహాతే, ఈక్ ఔర్ ఇమలీ హై కాతే, కిసాన్ ఖేత్ మే హల్ చలాతే, తరహ తరహ కే అన్న ఉగాతే. హరా భరా హై గావ్ హమారా, ఎవరైనా చూడండి, ఒకసారి చెప్తాను తర్వాత మీకు చెప్తాను, ముందు వివరిస్తాను చూడండి. హరా భరా హై గావ్ హమారా, గావ్ ఆల్రెడీ చెప్పుకున్నాం, గావ్ అంటే గ్రామ్ విలేజ్. ఎలా ఉంటుందట అది? హరా భరా, హరా భరా కా మతలబ్ హరియాలీ, హరియాలీ చాలా పచ్చగా గ్రీనిష్ గా ఉంటుంది, ఎట్లా పచ్చటి వాతావరణం ఉంటుంది. హరా భరా హై గావ్ హమారా, మా గ్రామం చాలా పచ్చడిగా, పచ్చడి పంట పొలాలతో చాలా చక్కగా ఉంటుంది. లగతా హమ్కో ప్యారా ప్యారా, ప్యారా మతలబ్ లవబుల్, చాలా ఇంట్రెస్ట్ ఉంటుంది, చాలా దాన్ని ఎక్కువగా మేము ఇష్టపడుతూ ఉంటాం. ప్యారా లవబుల్ అని అంటాం, చాలా మాకు ఇష్టమవుతుంది. లగతా హమ్కో ప్యారా ప్యారా, మా గ్రామం అంటే మాకు చాలా ఇష్టము. ఇక్కడ ప్యారా అంటే ఇష్టము అనుకోవాలి, ఇష్టంగా తీసుకోవాలి. నల్కే పాసం నహాతే, నల్కే పాసం నహాతే, నల్ అంటే ట్యాప్, నల్ అంటే ట్యాప్. నీళ్ళు మనకి ఇట్లాగా చూడండి, ఎప్పుడైనా మనం పల్లెటూరులో వెళ్తూ తెలుస్తూ ఉంటుంది, మనం ఇక్కడ బాత్రూమ్లో నట్లో స్నానాలు చేస్తూ ఉంటాం. ఇక్కడ పల్లెటూరు వెళ్తే నూతులు ఉంటాయి, వెళ్ళి ఉంటుంది, ఆ వెళ్ళ దగ్గర స్నానాలు చేస్తూ ఉంటారు, అక్కడ పక్కన ఉన్నటువంటి కాలువలో స్నానాలు చేస్తూ ఉంటారు. అట్లాగే ఉన్న పిక్చర్ ఒక కనిపిస్తుంది చూడండి, ఒక బాలుడు ట్యాప్ కింద బకెట్ పెట్టుకొని స్నానం చేస్తున్నారు. నల్కే పాసం నహాతే, నహానా, నహానాక మతలబ్ నహానా, నహానా అంటే ఉటే బాత్, ఉటే బాత్, ఉటే బాత్, నహానా. నల్కే పాసం నహాతే, ట్యాప్ దగ్గర స్నానం చేస్తుంటాను చాలా ఆనందంగా. ఈ కౌర్ ఇమలీ హై కాతే, ఈ కౌర్ ఇమలీ, ఈ కౌర్ ఇమలీ, ఈ కంటే షుగర్ కేన్, ఈ కంటే షుగర్ కేన్, షుగర్ కేన్ మన అందరికి బాగా తెలుసు, షుగర్ కేన్ అంటాం చెరకు. అలాగే ఇమలీ, ఇమలీ, ఇమలీ మతలబ్ టామరిండ్, టామరిన్, టామరిన్ అంటే చింతపండు కాదు, చింతకాయ, ఈ కంటే చింతకాయ, చింతకాయ తెలుసుంటాం కదా, చూస్తుంటాం కదా చింతకాయలు అంటూ. ఈ కౌర్ ఇమలీ హై కాతే, చక్కగా నేను ఈకు షుగర్ కేను చింతపండు చింతకాయలు తింటూ ఉంటాను నేను మా ఊరు వెళ్తే. మా ఊరు అంటే నాకు చాలా ఇష్టం, మా ఊరు వెళ్తే నేను ఎట్లా ఉంటాను అని చెప్తున్నాడట. నల్కే పాసం నహాతే, ఈక్ ఔర్ ఇమలీ హై కాతే, కిసాన్ ఖేత్ మే హల్ చలాతే. కిసాన్ అంటే ఎవరు? దే ఆర్ లివింగ్ ఇన్ విలేజెస్. కౌనే ఓ, వాళ్ళు ఎవరు కిసాన్ అంటే? కిసాన్ అంటే కృషక్, రైతు, ఫార్మర్. కిసాన్, కిసాన్ కా మతలబ్ ఫార్మర్, ఫార్మర్. క్యా కర్తే హై కిసాన్ హల్ ఖేత్ మే, ఖేత్, ఖేత్ అంటే ఖేత్, ఖేత్ అంటే ఫీల్డ్, ఫీల్డ్ పంట పొలం. పంట పొలం ఏం చూస్తున్నాడట? హల్ చలాతే, హల్ చలాతే, హల్ కా మతలబ్ ప్లౌ. ప్లౌ అంటే తెలుసు కదా, నాగలి,
నాగలి. అక్కడ చూడండి మనకు కనిపిస్తుంది ఇక్కడ పైన పిక్చర్ లో కనిపిస్తుంది చూసారా, కిసాన్ బైలో కి సహాయతా సే ఖేత్ జోతుతా హై, హల్ సే ఖేత్ జోతుతా హై. కిసాన్ క్యా కర్తే హై, కిసాన్ ఖేత్ మే హల్ చలాతే, చలాతే అంటే పొలం దున్నుతున్నాడు. దేని సహాయంతో? హల్ సహాయంతో. హల్ అంటే పొలం, నాగలి. ఎందుకు చేస్తున్నాడు? తరహ తరహ కే అన్న ఉగాతే, తరహ తరహ కే అన్న ఉగాతే. అన్న అంటే ప్యాడీ, అన్న అంటే ప్యాడీ, ఉగాన అంటే ప్రొడక్ట్ చేయడం, ఉగాన అంటే ప్రొడక్ట్ చేయడం. తరహ తరహ కే అన్న ఉగాతే, రకరకాల పంటలు పండించడానికి క్రాప్ అని అర్థం, ప్యాడీ ఆర్ క్రాప్. మనం ఇక్కడ క్రాప్ అని తీసుకోవాలి, పంట అని అర్థం, క్రాప్ అని తీసుకోవాలి. అది మధ్య క్రాప్ అన్న అంటే యాక్చువల్గా ప్యాడీ అని అర్థం, బట్ హియర్ ద మీనింగ్ ఇస్ క్రాప్, పంట. రకరకాల పంటలు పండించడానికి రైతు పొలాన్ని దున్నుతున్నాడట. ఇది ఆ వాతావరణం, గ్రామీణ వాతావరణం అనేది అలా ఉంది. ఇక్కడ చూడండి అంత చక్కటి వాతావరణం ఇచ్చాడు, చాలా చక్కగా. పక్కన షుగర్ కేన్ ఉంది, షుగర్ కేన్ క్రాప్ ఉంది పక్కని, ఆ పక్క నుంచి ఒక షుగర్ కేన్ తీసుకు తింటున్నాడు. అట్లాగే ఇక్కడ రైతు పొలం దున్నుతున్నాడు, ఇక్కడ పంట చేను ఉంది, ఫుడ్ గ్రానరీ ఇచ్చే పంట చేను ఉంది, అట్లాగే చెట్టు కింద కూర్చొని చదువుకున్న పిల్లలు ఉన్నారు. ఎంత గ్రామీణ వాతావరణం అంత చాలా ప్రెజెంట్ఫుల్గా ఉంటుంది. ఇంత ప్రజెంట్ అయిన ప్రజెంట్గా ఉన్నటువంటి ఈ వాతావరణంలో ఆరోగ్యాలు కూడా చాలా చక్కగా ఉంటాయి. అందుకని గాంధీ గారు చెప్పారు, గ్రామాలు దేశానికి పట్టుకొమ్మలని, వెన్నుముకలని. సో ఏదైనా ఒక దేశం బాగుపడాలి అంటే ముందు గ్రామాలు బాగుపడాలి అని చెప్పి చెబుతూ ఉంటారు. అందుకని ఏ పొలిటికల్ లీడర్ వచ్చినా, ఏ పొలిటీషియన్ పార్టీ వచ్చినా, ముందు వాళ్ళు చూసుకునేది గ్రామాల యొక్క సౌభాగ్యాన్ని చూసుకుంటూ ఉంటారు. సో ఇది ఈ పాఠం యొక్క ముఖ్య ఉద్దేశం. అదేనన్న, సో దీనికి సంబంధించినటువంటి వర్క్ ఎన్నర్ చేస్తామని చూడండి. ఇంతకుముందు మనం చెప్పుకున్నట్టుగా, పాఠంలో చెప్పుకున్నట్టుగా పైన ఈక్ ఇమలి కిసాన్ ఇచ్చాడు, ఇక్కడ లెటర్ డివిజన్ చేశాడు చూడండి. ఈ కా ఈ మా ఈ కి సా నా కి సా నా, అట్లాగే ఈ కి ఈ మా ఎల్ ప్లస్ ఈ మాత్ర, ఇట్లా సపరేట్ చేశాడు. ఈ సపరేట్ చేసినటువంటి ఈ ఒత్తులు అక్షరాలు ఎక్కడైతే ఏమైతే ఉన్నాయో అవి కింద నిచ్చినటువంటి ఈ వర్ణమాల చార్ట్ అంటే, ఈ వర్ణమాల చార్ట్లో ఈ సపరేట్ చేసినటువంటి కిందనటువంటి ఈ సపరేట్ చేసిన ఈ బాక్సులు ఒత్తులు కానీ అక్షరాలు కానీ ఏమైతే ఉన్నాయో అది ఇక్కడ ఫైండ్అవుట్ చేసి వాటికి సర్కిల్ చేయాలి. ఓకేనా, ఇది ఒక వర్క్ చేయండి. అట్లాగే ఈ అక్షరాలు ఈ లెసన్ పూర్తిగా ఈ లెసన్లో ఇక్కడ చూడండి ఏమి ఇచ్చాడు, నేను చేస్తున్నాను ఇచ్చినటువంటి పూర్తి లెసన్లో చేయాల్సిన వర్క్ ఏముంటుందని అంటే చూడండి, ఈ వ్యక్తులు ఉన్న అక్షరాలు ఎక్కడైతే ఉన్నాయో వాటిని సర్కిల్ చేయమంటున్నాడు. ఎక్కడ? ఆ లెసన్లో ఈ ఒత్తులు ఎక్కడైతే ఉన్నాయో వాటికి సర్కిల్ చేయాలి. ఓకేనా, నెక్స్ట్ వన్ ఇమలి ఎక్కడుందో దాన్ని అట్లాగే దానికి సర్కిల్ చేయాలి. ఇమలి అని ఎక్కడుందో దానికి సర్కిల్ చేయాలి. ఈక్ అనే పదం ఎక్కడుందో దానికి బాక్స్ కొట్టాలి. క్లియర్? నెక్స్ట్ వన్ చూడండి. ఓకేనమ్మా, సో అట్లా ఈ రకంగా మనం వర్కౌట్ చేసుకుంటూ ఉండాలి. నెక్స్ట్ ఇవి డిఫరెన్షియేట్ చేశాడు, ఇంకా చెప్పాను కదా, కిలాకి కీలాకి, కిలా కీలా. అట్లాగే కొన్ని పదాలు ఉంటాయి. లాస్ట్ ఇచ్చాడు చూడండి ఇక్కడ, మిల్ మీల్, ఖీర్ ఖీరా, ఖీర్ ఖీరా, కమర్ గమరా, రఖ్ రాక్. అక్షరం ఒత్తి పెడితే ఎలా మారిపోతాయని అర్థాలు చెప్పాడు చూడండి. చూడండి చిన్నరాము మీనింగ్ చెప్తున్నాను చూడండి, కిలా
కీలా ఫోర్త్ నీల్ అలాగే మిల్ వీల్ మిల్ అంటే మీనింగ్ రాసుకోండి మిల్ అంటే టు గెట్ పొందట మీల్ మీల్ అంటే మైల్ వన్ మైల్ అంటాం కదా నాపాహే దూరాన్ని కొలుస్తూ ఉంటాం అట్లాగే కమర్ కమరా కమర్ కమరా చూడండి ఇక్కడ ఒత్తు లేదు ఇక్కడ దీర్ఘం లేదు ఇక్కడ దీర్ఘం ఉంది దీర్ఘం పెడితే అర్థం వేరు దీర్ఘం తీసేస్తే అర్థం వేరు దీర్ఘం ఉంటే అర్థం వేరు దీర్ఘం తీసేస్తే అర్థం వేరు కమర్ అంటే వేస్ట్ ఈ పార్ట్ మనకి ఈ వేస్ట్ అంటాం దీన్ని ఈ పార్ట్ ఏదైతే ఉందో దీనికి కమర్ అంటాం కమరా అంటే రూమ్ ఓకేనా సో ఇది మీకు వర్కౌట్ చేయవలసినటువంటి వర్కౌట్ దీన్ని మీరు వర్క్ చేయండి ఓకేనమ్మా సో విల్ కంటిన్యూ లేటర్ నెక్స్ట్ టైం మనం ఇంకోటి లెసన్ చెప్పుకొని కంటిన్యూ చేసుకుందాం ఓకేనమ్మా థ్యాంక్ యూ